입에 한번 붙여보자고. 한 가보자. 화낼 것 같긴 한데. 화낼 것 도전. 아, 이렇게 들어도 크긴 크다. 하자, 닭 좀 벌려줘. 닭 좀 닫아줘. 깼어. 하지만 여보 그냥 잡아라. 와 진짜 뭐 하는 거야 자는데. 왜 자는데 저럼 화나지? 진짜 내일부터 좀 피곤해 죽겠어 진짜. 아파 안 걸어. 나 아파 안 걸어. 저 방법은 본인이 붙이고 재는 수밖에 없다. 본인이 내가 코를 건다는 걸 빨리 인지하는 수밖에 없어, 방법은. 진짜 하루 이틀도 아니고. 굿모닝. 야, 날씨 좋네. 진짜 또 니한테는 날씨 좋고 니한테는 날씨. 나는 이 아침도 어젯밤의 연속이야. 아이고. 나는 코를 안 골아, 여보. 진짜 뻔뻔하면 극치다니 어떻게 하나 한번 보자. 아, 그래서 찍어놨다고? 찍었어. 어쩔 수 없어. 잘했네. 보여줘야 돼. 이봐 내 부시럭부시럭하지. 내 아니, 이런. 근데 이거 화초리 소리 아니야? 화초리잖아. 나 아닌 것 같은데? 이거 어디서 다운받았지? 다운받았어, 근데 좀. 네 이럴 줄 알고 내 얼굴 조금 불해가지고 찍어놓은 거 있어. 얼굴 봐봐, 얼굴 봐봐. 이 나네. 누가 봐도 웅성언니잖아. 봐. 야, 진짜 이렇게 좋다고? 여보 이런다니까 숨 못 쉬고 막 이런다니까. 그러니까. 그럼 나중에 저렇게 콕 하면서 다시 손 돌거든. 와, 나 다 됐네. 솔직히 거짓말 안 하는 줄 알았어. 와, 근데 저 영상을 보고 나서 제가 미국에 돌아와서 2년 동안 계속 코를 골고 있었다라는 거에 와이프가 많이 참았겠다라는 생각이 확 들더라고요. 너무 충격이었어요. 그렇지. 그래서 영상이 필요하구나. 봐야지. 그렇지. 2년 동안이었으면 너무나 긴 시간인데. 이제는 한계점이 온 거야? 그래서 얘기한 거야, 나한테? 내가 잠을 못 자서 내도 건강에 해로운 것도 맞지만 여보도 숨을 안 쉬고 자다가 무슨 일이 있을지 몰라. 그러니까. 내가 할 수 있는 거를 검색을 해보면 코골이 때문에 당뇨병도 위험이 커지고 그리고 뇌졸중 그리고 고혈압 수면 중에 돌연하는 환자의 10명 중에 9명 90%가 무호흡증. 이미 갱년기 때 확인하고 포기한 부분인데 뭔데? 성기능 장애. 그건 이게 또 위험한 거구나, 이게. 코 고는 게. 여보, 당장 예약하자, 병원에. 그래 여보. 빨리 결정은 하셔. 성기능 약화야. 바로 그냥 병원행인데. 빨리빨리 해결책을 찾아야지. 아, 선생님, 안녕하십니까. 예, 반갑습니다. 예. 집사람이 저 때문에 잠을 못 잔다고, 저희 코골이 때문에 어떻게 해결책이 있는지 그래서 상담받으러 왔습니다. 중요한 거는 코를 안 골던 사람이었거든요. 네네. 아빠가 이제 미국에서 코치 생활 하시다가 한국에 오셨는데 그때부터 골더라고요. 산소들이 계속 떨어져 있으니까 잠의 질이 떨어지게 되고 두뇌 기능들이 다 떨어지게 됩니다. 뭐 인지 기능, 집중력, 뭐 그래서 기억력. 멍하군요. 사람이 좀 네네. 순발력 떨어진 것처럼 좀 그래요. 갱년기 한 증상인가 또 그렇게 생각하셨었잖아요. 또 원인은 따로 있었네. 그리고 남자분들 같은 경우는 이제 성기능 장애까지도 올 수가 있어요. 저기 갱년기 와서 성욕 떨어져. 코골아서 성욕 떨어져. 나 진짜. 최악이다, 최악이야. 그래도 희망적인 부분은 무호흡을 치료를 하면 개선될 수 있는 부분이니까 네, 우선은 제가 안쪽을 조금 내시경으로 보면서 네네. 안쪽 구조랑 이런 것들 좀 보도록 하겠습니다. 네. 코 안에 좀 먼저 보도록 하겠습니다. 앞에 좀 먼저 간단하게 볼게요. 좀 불편하세요. 네, 좀 마지막으로 조금만 더 들어갈게요.
정상적인 좀 모양새입니다. 그래서 공간이 이만큼씩 크게 나오고 정상인데 지금 사진 좀 보여드릴 건데 양쪽 코를 나눠주는 비중격이라고 하는 넓은 판인데 판이 이렇게 한쪽으로 좀 휘어 있으세요. 왼쪽 사이에 숨 쉴 수 있는 공간이 좀 많이 안 나오고 있는 부분이 있고 그리고 지금 비염 때문에 좀 많이 부어 있어요. 이 부분들이 이제 좀 직접적인 부분으로 생각이 되고 그래서 밤에 주무시면서 수면 다운 검사해서 실제로 어떻게 주무시고 계신지 드리겠습니다. 알겠습니다. 이야, 이게 살면서 또 코골이 때문에 병원을 다 오고. 와. 야, 또 혼자 이렇게 오니까 너무 좋은데 이거 얼마만에 혼자야? 아 혼자 자면서 진짜 말 그대로 수면 검사실이구나. 아, 이거 한 2박 4일 자는 것도 괜찮은데 여기서 밥은 주나 여기? 좋네. 네, 안녕하세요. 네, 안녕하세요. 반갑습니다. 네. 네. 하기 전에 네. 목둘레부터 한번 드셔보고요. 목둘레를요? 그게 저희가 수치가 같이 검사대에 들어가는 부분이어서 네. 야, 살다가 목둘레는 처음 재보네요. 네. 야. 목둘레도 영향이 있구나. 다른 장치들도 조금 많기 때문에 편하게 주무시기는 조금 힘드시고요. 네, 보통은 다들 그래도 검사 잘 하고 가시는 부분이어서 걱정은 안 하셔도 될 거예요. 그러니까 치네. 검사를 해야 되니까. 아, 되게 많이 붙이는군요. 이게 나이 먹어서 자꾸 이게 탈모가 생겨서 샴푸 중요한 걸 감고 왔는데 피부 트러블 이런 거는 괜찮나요? 네. 보통은 다 괜찮게 검사 진행하시긴 하세요. 참 말 많죠. 궁금한 게 많아요. 네. 자꾸 소심해지고 나이 먹을수록 생각이 많아지고 토도 많이 들고. 네. 선생님 이렇게 부착하고 잠은 잘 수 있는 거죠? 네, 되게 피곤한데 잠이 안 올 것 같네요. 이 분위기가 뭔가 주렁주렁 매달려 있는 게 제 얼굴은 뭐 크리스마스 다가오는데 크리스마스 트리 달아놓은 게 그냥 코골이 고치러 왔다가 불면증 생겨서 갈 것 같은 느낌이 드네요. 실제로는 좀 굉장히 좀 많이 깨셨거든요 중간에. 아, 그래요? 잠의 질도 좀 많이 떨어져 있으시고 그래서 그 코골이 소리도 굉장히 좀 크게 그죠? 들리고 있거든요. 그리고 무호흡증도 중등도 단계의 무호흡증이 같이 동반이 되어 있으세요. 그래서 집에서는 몇 번 못 느끼셨을 수도 있는데 심각하네 여보 봐봐. 야, 나 그렇게 심각한지 몰랐는데. 그냥 내가 애지간하면 참고 사는 여자라니까 여보. 도저히 못 참겠더라니까 내가. 대단하다. 저는 코 고는 장면을 좀 먼저 보여드리도록 네. 하겠습니다. 맞아요. 대리사 이 정도. 심각하네. 지금 앞에도 조금씩은 살짝씩 보는 부분들이 있고 그래 이렇게 여보. 충격이다. 저럴 때도 숙면을 못 취한다는 얘기예요? 그렇지. 대박. 소리가 굉장히 크게 책정이 계속 됐었어요. 이걸 보니까 또 분노가 생기네. 또 분노가 생겨 진짜. 아 밤마다 미치겠어요 진짜. 와, 소리 엄청 크네. 소리가 실제로 크면 나중에 심한 경우는 옆에 분이 소음성 난청에 걸리는 경우들도 있기는 있거든요. 그래서 코골이도 충분하게 좀 문제가 많이 되고 있는 상황이고 이제 숨이 멈췄던 순간을 좀 보여드릴 건데요. 진짜. 지금부터 이제 숨을 멈추고 있는 순간이고요. 실제로 가슴하고 복부랑 움직이지 않고 숨을 멈춘 순간입니다. 아, 이렇게 오래? 네. 이때 한 17초 정도, 이때 한 17초 정도 숨을 멈추셨고요. 17초면 그렇게 꽤 끌리면서 긴 시간인데. 다시 숨을 쉬는 모습을 보이고 있고요. 지금 깊은 잠을 전혀 못 주무시고 계세요. 깊은 잠이 0%가 나왔고 아예 0이에요? 네. 그리고 1단계 얕은 잠, 2단계 중간 잠들이 조금 늘어나 있고 네. 이런 깊은 잠들이 없어져 있는 상황이다. 네. 이해를 하시면 될 것 같아요. 그러면은 본인은 잘 잤다 하고 일어난 게 잘 잔 게 아니었어. 그죠. 평균적으로는 한 13.6초 정도 숨을 멈추시고요. 가장 아까 보여드렸던 길게 멈췄을 때가 한 17초 정도. 이게 다른 분들에 비해서 많이 길지는 않으세요. 그래서 굉장히 기신 분들은 1분, 2분 이렇게 넘어가는 경우도 일부러 숨 있거든요. 2분 참기도 힘든데.
뭐 운동선수셔서 그런지 반응 속도가 좋으신 건지 바로바로 이제 숨이 멈추면 바로 또 깨시고 죽기 싫어서 바로바로 깨시고. 일어나는구나. 반응이 굉장히 좀 좋으신 타입이신 것 같습니다. 저희가 원하는 만큼 압력만 충분하게 잘 조절을 해주면 무호흡을 충분하게 원하는 수준으로 정상으로 잡을 수가 있어요. 그래서 성공률 적응만 잘 하시면 성공률은 굉장히 높다. 네, 우선은 조금 양압기 한번 써보시는 게 좋지 않을까 싶습니다. 알겠습니다. 감사합니다. 너무 선생님. 감사드립니다. 고맙습니다. 양압기라는 걸 한번 써봐야겠다. 하철아. 이렇게 해서 여기서. 여기에서 푸어서 어? 끼워서 아 이렇게 저렇게 생긴 게 그렇지. 양압기구나. 코끼리 코같이 생겨서. 그러니까. 코 속으로 보기는 되게 돌풍이 들어와. 돌풍이. 아니 아빠 내가 봤을 때는 어. 아빠가 어. 내 방에 자고 엄마랑 나랑 이렇게 여기서 자고 어. 안방에서 그건 아니지. 지금 컨디션이 너무 안 좋아. 며칠째 막 몇 년, 2년. 몇 년째 그럼. 잠도 못 자니까 그러니까 내가 네 방에 자고 화철이가 아빠 방에 잔다고? 이걸로 고쳐질 때까지만. 나는 코 안 고니까 지금 갱년기 때문에 살짝 멀어졌는데 또 코골이 때문에 또 각방을 쓰면 더 멀어지잖아. 그건 아니잖아, 하철아. 그렇다고 내가 이렇게 피가 마를 수는 없잖아. 영원히 모를 수도 있어. 야, 이거 또 너무 골아갖고 또 하리 누나 또 시끄럽다고 눈 뒤집어져가지고. 아 옆방이니까. 야, 옆방이 문제구나, 또 옆방이. 어떡하냐. 야, 난 어디서 살아야 되니? 나 진짜 미치겠다, 이 집안 진짜. 나는 왜 폭탄이야, 우리 집에서. 잘 여기 계시네요. 뭐 어쩌겠어요. 우리 가족들이 조금 행복하려면은 제가 불편한 걸 좀 감수를 해야 되겠죠. 빨리 갱년기와 코골이를 이겨내갖고 다시 제가 입성할 수 있도록 노력하겠습니다.